আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, পর্দানিশীন মাই অকল, বইন অকল, আমরার সামনে বর্তমানে যে 10 রোজা আছে, আমরার সামনে রমজান মাসর যে আখেরি 10 রমাজান, এই 10 রমাজান অইলো গিয়া নাজাতর লাগিয়া রব্বুল আলামিন তাবারাকা ওয়া তাআলা আমরারে দান করছইন। এই 10 রাইত, 10 দিন আল্লাহ তাআলায় খুব বেশি বেশি নাজাত করিয়া দিবা। এরলাগি আমরা মুমিন মুসলমান মা বইন অকলে, ভাই বন্ধু অকলে, অউ 10 দিনর ভিতরে বেশ বেশ নেক আমল অকল করতাম আর বেশ বেশ দোয়া করতাম। দোয়ার মাঝে আমি দুইটা কুটি কুটি ছোট ছোট মখতসর দুইটা দোয়া আপনাইনতর সামনে পেশ করিয়ার, আপনারা হিকার চেষ্টা করবা, আমল করার চেষ্টা করবা। 1 নম্বর দোয়া অইলো, اللهم بارك لي في الموت وفيما بعد الموت। আয় আল্লাহ, আয় আল্লাহ, আমার মরণকালো বরকত দিও, আল্লাহ, আমার মরার বাদেও বরকত দিও। আরেকটা দোয়া বেশি বেশি করবা, অউ দোয়া অইলো গিয়া, اللهم حاسبني حسابا يسيرا، اللهم حاسبني حسابا يسيرا। এর মানে আমরা আল্লাহর গেছে কইয়ার, আল্লাহর গেছে আমরা চাইয়ার, আয় আল্লাহ, আমার হিসাবটা সহজ ও সরল হিসাব করিও। আয় আল্লাহ, আমার হিসাবটা সহজ হিসাব করিও। আর আমার মাই অকল, বইন অকল, আমার দোস্ত অকল, বুজুর্গ অকল, আর ই আখেরি 10 রমাজানর ভিতরে অলা একটা রাইত আছে, যে রাইত সম্পর্কে রব্বুল আলামিন তাবারাকা ওয়া তাআলা ফরমাইন, أعوذ بالله من الشيطان الرجيم، ليلة القدر خير من ألف شهر। আখেরি 10 রমজানর ভিতরে একটা রাইত আছে, ই রাইতর নাম অইলো লাইলাতুল কদর। আর লাইলাতুল কদরর রাইত আখেরি 10 রমজানর ভিতরে বেজুড়া কুনু না কুনু এক রাইতর মধ্যে যাইবো। এরলাগি আমরা প্রত্যেক বেজুড়া রাইতো আমরা তালাশ করতাম, ইবাদত করতাম, বন্দেগি করতাম। ই রাইত যুদি আমরা পাইলাই, আর ই রাইতর ইবাদত করিয়া যুদি আল্লাহরে খুশি করি লইতাম পারি, তে আল্লায় আমরারে অফার দিবা, অফার দিরা, এক রাইত ইবাদত করবায়, ليلة القدر خير من ألف شهر, এক রাইত ইবাদতর বিনিময় 1000 মাস, 1000 মাসর তুমি যেন সওয়াব পাইবায়। ألف شهر, আলফ মানে মাস, 1000 মাস, শাহর মানে মাস, 1000 মাস থাকি বেশি উত্তম আর সওয়াব পাইবায়। আমার মাই অকল, বইন অকল, দোস্ত অকল, বুজুর্গ অকল, আমরা সারায় আখেরি 10 রমজানো অবহেলা না করিয়া প্রত্যেকটা রাইত বেশি বেশি ইবাদত বন্দেগি করতাম, আর বেশি বেশি তওবা করতাম, আর আমরার মুর্দেগান অকলর লাগিয়া আমরা বেশি বেশি মাগফিরতর দোয়া করতাম প্রত্যেকর মা বাবার। আর আমি বালা করি জানি, ওয়াজর ময়দানো ঘুরি, আর ওয়াজর মৌসুমো বিভিন্ন আপনারার এলাকাত দাওয়াত দিয়া নিছইন, মায়া করছইন, মহব্বত করছইন, সম্মান দিছইন। আর আপনাইনতরে হর ওয়াজো আমি কথা দিছলাম যে সফরো আপনাইনতর লাগি দোয়া করমু, ইনশাআল্লাহ আপনাইনতরে ফাউরিছি না, দোয়াত ইয়াদ করিয়ার, আল্লাহ কবুলর মালিক, আপনারাও দোয়া করবা। তবে আমার মায়ার যত মানুষ আছইন, আপনাইনতর গেছে অনুরোধ থাকবো, এইউ ইসলামিক একটা চ্যানেল, অউ চ্যানেলো হামেশা দিনর নিসবতে, দিনর খেদমতে, দিনর মহব্বতে আমি আইমু আর দিনর কিছু আলোচনা করমু, ইনশাআল্লাহ আপনারা পাইবা। যারা ফেসবুক পেজো পাইবা, এইউ ইসলামিক চ্যানেলো আপনারা ফলো করি রাখবা, বেশি বেশি করি শেয়ার করবা। আর যারা ইউটিউব চ্যানেলো আপনারা পাইবা, আপনারা বেশি বেশি করি সাবস্ক্রাইব করবা, আর বেশি বেশি করি বালা কমেন্ট করবা, বেশি বেশি করি শেয়ার করবা। দেখউক্কা আমার নজওয়ান হিরো হুন্ডা ভাই অকল, আমরা ফেসবুকো ইউটিউবো কত সময়রে আমরা বিলীন করি দিয়ার, আর অলা 2-1 মিনিটর ভিডিও, 2-4 মিনিটর ভিডিও আপনারা যুদি একজনে আরোজনর গেছে শেয়ার করইন, আরেক ভাই হুনিয়া যুদি তার কুনু ফায়দা অই যায়, ই ভাইয়ে আমল করিয়া যে পরিমাণ সওয়াব পাইবো, আল্লায় সর্বপ্রথমে আপনাইনতরে ই সওয়াব দিবো। এরলাগি দিনর খেদমত মনো করিয়া অতা ইসলামিক ভিডিও অকলরে আমরা বেশি বেশি সাবস্ক্রাইব করতাম, ফলো করতাম, শেয়ার করতাম, বালা বালা কমেন্ট করতাম। আল্লাহ তাআলা আমরারে যারে যে হালতে রাখছে, হর লাইনে দিনর খেদমত করার তৌফিক দান করউক। আমিন ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন।